না, ইবায় না, বাউয়ে না, ডাইনে যাও। তুমি গাড়ি অনো থইয়া অফিসো গিয়া ঘুমাই যাও, গাড়ি অনো তো ওখানো বেদালটা বাড়াই দিও। গাড়ি কোন দিতাম? তুমি ও করে নেও, ও ওখানোর খান। একটু সিগন্যাল দাও। ও একটু তোমার এম্বুলেন্স আছে। আমি সিগন্যাল দিতাম। দেও না রে বাবা, এত তাহলে আমি দিতাম। নয়া বা। তাহলে আমি দিতাম কেন তোমার গাড়ি? তুমি ঘুরে গিয়া নেও না, ঘুরাও গাড়ি। তাহলে আমি সিগন্যাল দিতাম। তুমি আমার লগর ভাই না নি? তো না, তো তোমার আমি সিগন্যাল দিতাম। এই! বিষয় অইলো যে ইয়া সিলেটের পণ্যবাহী শ্রমিক যারা, এরা আজ 5 বছর থেকে সিলেটের কোনো কোয়ারি খুলে দেওয়া হচ্ছে না। সিলেটের 15 লক্ষ বেলচা শ্রমিক, গাড়ির শ্রমিক, বার্কি শ্রমিক, মালিক যৌথ মিলে আমরা আজকে এই আন্দোলনের কর্মসূচি দিয়েছি, কর্মবিরতি করেছি। আমাদের দাবি না মানা পর্যন্ত আমরা রোডে থাকব। আমরা অনেক চেষ্টা করেছি, ডিসি মহোদয় আমাদের সাথে অনেকবার উঠা বসা করছেন, কিন্তু আমাদেরকে কোনো সিদ্ধান্ত দিতেছেন না, যার কারণে আজকে আমরা 48 ঘন্টা কর্মবিরতি দিয়েছি। কর্মবিরতিতে আমাদের দাবি আদায় না হওয়া পর্যন্ত আমরা রোডে থাকব। আসলে সিলেট এমন কোনো শিল্প কারখানা নাই যে আমরা মনে করো কর্ম করি ভাত খাইতাম। একটাই কারখানা আমরার এই পাথর কোয়ারি, দ্বিতীয় কোনো রাস্তাও নাই। আর একটা আছে সিএনজি চালাইয়া আমরা মনে করো ট্রাক চালাইয়া আমরা ভাত খাই, আর কোনো রাস্তাও আমরার নাই। আমরার এই যে দুর্দশা, এগুতা লাগি তুলিয়া ধররা, আসলে আপনারারে ধন্যবাদ। আমরা অচল কোয়ারি সচল করা লাগি আমরা বিগত একটা আন্দোলন করছি, আন্দোলনো কোনো সাড়া পাইছি না, বিধায় আমরা আবারও আন্দোলনো নামছি। 48 ঘন্টা ধর্মঘটর ডাক দিছইন আমরার জেলা কমিটিয়ে। এই 48 ঘন্টা ধর্মঘটে কোনো সমাধান আয় না, জেলা কমিটিয়ে যে নির্দেশনা দিবা, ও নির্দেশনা আমরা পালন করব।